창업자분들 그리고 예비 창업자분들께서 가장 걱정하시는 게 바로 오더에 대한 걱정인데요. 오늘 이 영상을 보시고 하루 5분만 투자하시면 앞으로 오더 걱정은 하지 않으셔도 됩니다. 자세한 방법은 고정 댓글 속 무료 자료를 통해서 다운로드 받아보세요. 안녕하세요, 깔끄름입니다. 여러분은 혹시 홈케어를 이사처럼 몇 년에 한 번 하는 서비스라고 생각하시나요? 혹은 가전제품처럼 한 번 구매하면 끝나는 일회성 서비스라고 생각하시나요? 절대 아닙니다. 특히 가구 케어는 한 고객집에 1년에 많게는 4번에서 5번까지도 방문하는 서비스입니다. 그런데 많은 사장님들께서 이 부분을 간과하고 오더 관리를 제대로 하지 않고 계시는데요. 이걸 놓친 상태에서 계속 신규 고객만 찾으려고 하니까 마케팅은 점점 어렵게 느껴지고 고객은 늘지 않는 것처럼 보이게 됩니다. 그럼 오더 관리가 왜 중요할까요? 우리는 케어가 끝난 후에 보통 고객님들에게 3개월 혹은 6개월 뒤에 한 번 더 관리하시면 좋습니다, 이런 안내를 많이 해드리는데요. 하지만 실제로 3개월, 6개월 뒤에 그 날짜를 기억해서 저희를 불러주시는 고객님들은 거의 안 계십니다. 그래서 우리가 먼저 안내 문자나 전화로 연락을 드릴 수가 있어야 되는데요. 그러기 위해서는 오더 관리가 반드시 되어 있어야 합니다. 날짜, 성함, 전화번호, 주소, 그리고 케어받았던 제품, 케어의 종류, 마지막으로 한 가지만 나아가서 꿀팁으로 특이사항을 꼭 정리해 주시면 이제 준비는 끝났습니다. 이렇게 관리가 잘 되어 있으면 이제 3개월이나 6개월 뒤에 고객님한테 약속드렸던 그 날짜에 전화 혹은 문자를 해서 고객님, 케어 받으실 때 돼서 연락 한번 드렸습니다. 요즘 호흡기는 괜찮으시죠? 아니면 요즘 강아지가 오줌 싼 곳은 없나요? 이렇게 자연스럽게 말을 꺼내시면서 케어 안내를 하시면 됩니다. 고객님 입장에서는 훨씬 더 전문적이게 느끼시고 이 업체는 나를 계속 관리해주는 곳이다 라고 느끼게 됩니다. 이 오더 관리만 잘해주셔도 기존 고객이 계속 나를 찾을 확률이 확 올라가게 되는데요. 그리고 3개월이나 6개월 이렇게 사이클이 돈다면 나중에는 내가 이번 달에 어디 가서 청소하지? 이런 걱정을 전혀 하지 않으셔도 됩니다. 우리가 신규 고객을 창출하는 것도 너무 중요하지만 재구매 고객만큼 이 시장에서 중요한 게 없어요. 여러 업체가 창업하고 있는 이 와중에 내 고객님을 뺏기지 않으려면 우선적으로 케어를 열심히 정성스럽게 잘해주셔야 되고, 그리고 내가 항상 고객님을 생각하고 케어를 할 준비가 되어 있다는 것을 메시지를 계속 전달하는 것이 핵심입니다. 저희 깔끄름은 이런 체계적인 오더 관리 노하우는 물론이고 사장님들이 현장에서 바로 써먹을 수 있는 기술과 청소 방법까지 소수인원 맞춤 교육으로 확실하게 알려드리고 있습니다. 그리고 오늘 말씀드린 오더 관리 목록 파일을 아무런 조건 없이 무료로 나눠드리려고 합니다. 고정 댓글에 링크 남겨둘 테니까 지금 바로 다운로드 받아보세요. 하루 딱 5분만 투자하시면 앞으로 오더 걱정은 안 하시게 될 거예요. 이제 오더 관리를 안 하시는 사장님들은 오늘부터라도 오더 관리를 시작해 보셨으면 좋겠습니다. 오늘 영상은 여기서 마치고 앞으로 더 좋은 정보로 영상 만들도록 하겠습니다. 이 영상이 도움이 되셨다면 구독과 좋아요, 알림 설정까지 부탁드립니다. 감사합니다.